కరోనాతో ఉక్కిరిబిక్కిరి అవుతున్న ప్రపంచానికి శుభవార్త. ప్రాణాంతక కోవిడ్ మహమ్మారిపై పోరాడే కీలక ఆయుధాన్ని రష్యా ఆవిష్కరించింది. ఈ మహమ్మారి నివారణకు మొట్టమొదటిసారిగా టీకాను పూర్తి స్థాయిలో సిద్ధం చేసినట్లు అధ్యక్షుడు పుతిన్ మంగళవారం ప్రకటించారు. ఇది సమర్థంగా పనిచేస్తోందని, కోవిడ్-19 నుండి స్థిరంగా రక్షణ కల్పిస్తుందని పేర్కొన్నారు. తన 3 కుమార్తెల్లో ఒకరికి ఇప్పటికే వ్యాక్సిన్ను ఇచ్చినట్లు చెప్పారు. ఈ టీకా అభివృద్ధి ప్రపంచానికి ఒక పెద్ద ముందడుగు అని పేర్కొన్నారు. అయితే తుది విడతల పరీక్షలు పూర్తి కాకముందే దీనికి అనుమతులు ఇవ్వడంపై, దీని భద్రతా ప్రణాళికలపై పలువురు అంతర్జాతీయ నిపుణులు విమర్శలు గుప్పిస్తున్నారు. 100 కోట్ల డోసుల టీకా కోసం లాటిన్ అమెరికా, పశ్చిమాసియా, ఆసియాలోని 20 దేశాల నుంచి విజ్ఞప్తి వచ్చినట్లు ఆర్డీఎఫ్ అధిపతి పేర్కొన్నారు. 5 దేశాల్లో భాగస్వామ్య సంస్థల సాయంతో 50 కోట్ల డోసుల ఉత్పత్తి సిద్ధమవుతున్నారు. ఉత్పత్తి సామర్థ్యాన్ని మరింత పెంచేందుకు ప్రణాళికలు చేస్తున్నట్టు తెలిపారు. యుఏఐ, సౌదీ అరేబియా, ఇతర దేశాల్లో ఈ టీకాపై 3వ విడత క్లినికల్ ప్రయోగాల కోసం ఏర్పాట్లు చేశామన్నారు. ఉత్పత్తి సెప్టెంబర్ నుంచి ఆరంభం కావచ్చని చెప్పారు. ఈ వ్యాక్సిన్పై ఆసక్తి చూపుతున్న దేశాల్లో భారత్ కూడా ఉందని పేర్కొన్నారు. ఈ వ్యాక్సిన్ను పొందేందుకు ఇప్పటికే 20 దేశాల నుండి దరఖాస్తులు వచ్చాయని వెల్లడించారు. విదేశీ భాగస్వాములతో కలిసి రష్యా ఏడాదికి 500 మిలియన్ డోసుల వ్యాక్సిన్ను 5 దేశాల్లో ఉత్పత్తి చేస్తుందని ఆయన తెలిపారు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని ఇలాంటి లేటెస్ట్ అప్డేట్స్ కోసం తప్పకుండా మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.